món bê lang mà món bê lang tọt đục trắng tọt xếp lạ bắt đầu pin thì mà nè món bê lang chụp này lơ món bê lang món bê lang to dương lên xem thì khỏi còn เรายังด้านหลังพอแวะดาวดอกเพราะฉะนั้นanh chỉ bàn thang yes cô xóm và việc sơ bạ khăn đấy được sang plus này một bao nhiêu dương mà sầm rải nhằm bài thằng ngày nơi cái nên cái hai đồng mẹ rong chám tỏ bị cái màu lớn màu mà này màu hai mũi thôi pin nào sao mũi đồng mà bài thằng ngày mưa chân cao dương mà đó cái lại kia nhỉ ngân năng mình mở tràn bà lợi pe là nghĩ dương thơm mà hồn nhau đây rồi nó trái thơm hôn cái chân mơ kìa hai không thế không ba không ông em thế hai nơi đây nè hai nơi đây nè ơi ơi nơi trăm mình tịch hả gì đi à tu chết phải bán đây chị thông ta hà đây và có một căn ngay TP bên này cái speaker mất gì ok được dụ chào sáng bằng cái đặt cái đặt là sáng bằng vì tới dương si ba tới dương hồng tuần của vậy là tao bây giờ răng này mười tới tại trăm thì hộp kia tới ba này canh lên còn thằng ghé nó mua nhá ở bên nó thôi tà bia đi qua hàng nó tới chào uống cho này bia lên bia mít chẳng rất ní ngày thì pi dương thằng lan từ lời của phùng nồng ai cái chia cho nó của xem kia là lời nồng mà rã cái này là dương kê giống mấy cái hai ở tầm nặng tí pi hai cái này nắng cứ cái thơ riêng kê nhưng học tập như ấy cứ ai tầm nặng mạn tan là lớn có mấy lại tầm nặng ai vận tải vì ở sơn miên ở tập tập đinh nơi khẩu ní chẳng thì chớ nè đã mạo đa lấy kê màu kê tầm này tí pi đấy hai bằng kiểu đa lên lên lớn chẳng làm chút này ở kia về đa từ lớn
peace បាទហើយយើងមកដល់គីឡូទី4នៃ7គីឡូអញ្ចឹងនៅគីឡូទី4នេះកម្ពស់1249ម៉ែត្រដើរជិត1ម៉ោងហើយតែអត់ទាន់ដល់គីឡូទី5ទេតាំងពីគីឡូទី4មកមុនហ្នឹងគឺនៅដែរហើយចោលខ្លាំងមិនបាក់សាបនិកភ្នក់ភ្លើងភ្នំសុកខ្មែរអស់ហើយ នៅតែភ្នំសោះឡើងនេះ ឥឡូវមេចាប់ដើមចុះអាប់កាន់តែខ្លាំងហើយអូលោកគេយូស្អាតទៅហើយគីឡូទី5ហើយ2គីឡូទៀតដល់ហើយគីឡូទី5កម្ពស់1482ម៉ែត្រគីឡូទី6អញ្ចឹងពីនេះទៅសល់1គីឡូទៀតទេគីឡូទី6យើងកម្ពស់1806ម៉ែត្រចឹងនៅសល់1គីឡូទៀតយើងនឹងដល់កំពូលភ្នំហើយតែមកដល់គីឡូទី6នេះគឺយើងមកដល់ផ្លូវចុះវិញហើយបានដល់ដូចជា2ម៉ែត្រចុងក្រោយបានយើងចាប់ដើមបុកឡើងមួយសាទៀតបានដល់កំពូលយកមកយ៉ាឥឡូវនេះម៉ោង10:40ជាងហើយយើងដើរចេញពីនំមកតាំងពីម៉ោង8ព្រឹកដល់នេះដើរខ្ទង់3ម៉ោងជិត4ម៉ោងហើយមុនហ្នឹងយើងមកដល់លើហើយតែបានថតចាំដាក់រូបភាពទៅមើលឥឡូវនេះញ៉ាំបាយហើយសម្រាប់បន្តិចយើងបន្តចុះមកលេងគេហៅអូក្តាមលើកជើងតែចម្ងាយពីលើកំពូលភ្នំមកដល់នេះតង2គីឡូហើយផ្លូវចុះទេជាមួយពេលមកវិញឡើងទៅលើវិញបានបាក់ Yes let's see ព្រៃចាប់ដើមស្អាតតែបាន1គីឡូជាងនៅអត់ដល់កន្លែងអូទេយើងមកដល់កន្លែងអូយស្អាតមែនតើគាត់ថាទឹកអត់ទៅច្រើនអូឈឺ រីបាទកាប់រីទឹកហូរបន្តិច អ្នកគ្នាមកមើលក្រៅមិនដឹងមើលផ្ទាល់ភ្នែកពេលតែឃើញ view 360 degree ស្អាតប៉ុណ្ណាថ្មដុសស្លាយអូនេះអូចម្រោះទឹកអីនេះចម្រោះផឹកមកហើយផឹកយកមកហើយបន្ទាប់ពីលេងទឹកហើយយើងដើរមកបន្តទៀតឥឡូវនេះមកដល់ជួបអាស្រមចាស់ដល់វីដេអូក៏ពីដើររយៈពេល3ម៉ោងជាងឥឡូវយើងមកដល់កន្លែងដែលយើងចូលទៅមុនហ្នឹងដែរអត់បានប្រាប់អត់បានថតឆ្ងាយនេះកំពូលភ្នំអរ៉ាកន្លែងដែលខ្ពស់ជាងគេមកដាច់វិញអស់នឹងយើងមកដាច់វិញអស់ហ្នឹងស្មាននេះមក4ល្ងាចគេទៅអស់ហើយចឹងស្ងាត់ហ្មងចង់មានហោះមកអែមម៉ោងប៉ុណ្ណឹងមានអីជំនួសមើលផ្លាកនេះគីឡូ7កម្ពស់1813ម៉ែត្រកំពូលភ្នំអរ៉ាប្រទេសកម្ពុជាមុននឹងយើងចុះទៅលេងទឹកអូតាមច្រកនេះទៅក្រោមWelcome to day 3ថ្ងៃនេះថ្ងៃទី3ថ្ងៃយើងចុះទៅវិញ view នៅក្រោយនេះមានភ្នំអីដែរប៉ុន្តែដោយសារថ្ងៃនេះចុះអាប់ឡើងពេកគឺមើលអីឃើញតែដល់ធ្វើឲ្យឃើញ shape ភ្នំខាងក្រោយស្បែកយើងគេខ្ញុំមិន
កំពូលសមុកបាទឲ្យគេបានដេកបាននៅបាទ ខ្ញុំអត់បានសមុកទេបារមីខ្ញុំមកឲ្យខ្ញុំសមុកទេបាទខ្ញុំអត់បានសមុកទេ គឺយើងពងរៀបចំអវ៉ាន់ដាំទឹកឆុងកាហ្វេមានក្រុមគ្នាយើងខ្លះគាត់ចុះទូហើយមកយើងទៅលេងទៅជ្រោះពីកន្លែងយើងឃើញទៅជ្រោះហ្នឹងកន្លែងពេលប្រហែលជា1ម៉ោងទៅ1ម៉ោងដែរអញ្ចឹងគឺយើងដែលគាត់រៀងជួយៗគាត់ចុះទៅមុនគាត់រៀបចំអវ៉ាន់នេះគាត់ទៅមុនចឹងខ្ញុំជាមួយនឹងគ្នាមួយចំនួនទៀតនឹងចុះទៅលេងទៅជ្រោះចាំឲ្យមើលទៅជ្រោះនៅលើក្នុងបាល់ថាម៉េចបោះទៅជ្រោះចឹងទៅឈ្មោះគេទឹកធ្លាក់ពីមគូ ចឹងស្រមអស់គ្នាយើងតែទៅទឹកស្លាប់ពីអង្គនេះនៅ4នាក់អូនឹងរត់លឺសម្លេងទៅជួយដើរជិត40នាទីជួយនៅផងវិញឡើងសតអើយ fuck មកដល់តម្លាក់ជិតដល់នេះរៀងផ្លូវបាក់រីកសាប់ដល់អស់ហើយអត់មានអីតោផុតតែតម្លាក់ហ្នឹងទៅគឺយើងទៅដល់ទៅឈ្មោះនៅក្នុងនេះនេះបាទកុំរាលដំណាក់ទី2ទឹកធ្លាក់ពីមគូនេះដូចខ្ញុំតាមមកដឹងថាគេទៅមើលឃើញដែរទេគឺនៅថ្ងៃ2ខែ5 2025យើងនេះទេអូយូរស្អាតមែនតើបូរ៉េនៅខាងលើអូ my god ថ្ងៃចាំងមកចំហើយទឹកជ្រួលនោះស្អាតមែនតើ